వెల్కమ్ టు తేజ టీవీ న్యూస్. శాలిగౌరారం మండల పరిధిలోని గురజాల గ్రామంలో గల శ్రీ విశాలాక్షి సమేత కాశీ విశ్వనాథేశ్వర స్వామి తృతీయ వార్షిక బ్రహ్మోత్సవాలు ఘనంగా నిర్వహించబడ్డాయి. ఈ సందర్భంగా ఆలయంలో ప్రత్యేక పూజలు, హోమాలు, అభిషేకాలు భక్తి శ్రద్ధలతో నిర్వహించారు. వివిధ గ్రామాల నుండి భారీగా తరలివచ్చిన భక్తులతో గురజాల గ్రామం జనసంద్రంగా మారి కిటకిటలాడింది. భక్తులు పెద్ద సంఖ్యలో స్వామివారిని దర్శించుకుని ప్రత్యేక పూజల్లో పాల్గొన్నారు. గురువారం బ్రహ్మోత్సవ మహోత్సవ కార్యక్రమాలు విజయవంతంగా ముగియడంతో గ్రామమంతా భక్తి వాతావరణం నెలకొంది. ఈ సందర్భంగా గ్రామ సర్పంచ్ ఎర్ర రోజా సుధాకర్ ఆధ్వర్యంలో స్వామివారి శాంతి కళ్యాణాన్ని శాస్త్రోక్తంగా ఘనంగా నిర్వహించారు. ఆలయ ఉత్సవ కమిటీ సభ్యులు భక్తులకు ఎలాంటి ఇబ్బందులు కలగకుండా త్రాగునీరు, ప్రసాదం తదితర ఏర్పాట్లు చేశారు. वर्णरुद्रस्य हेतुर्वृत्तपरिणुद्देश्यस्य दुर्मद्रयो क्षेत्रीय प्रवाहेमतिं यदानस्समतिं उपदेशं तुष्पदे विष्णुं पुष्टे गामे अस्मन्नात्र स्वाहा प्रदानवर्ततो नमस्कति क्षेत्रीराय नमसा उधेमते यच्छच्चयोच्चमनुरायते पिता तदस्यावरुद्रपरितो स्वाहा मानव महान्तपद मानवपकं मानव उक्षितपद मानव उक्षितं मानव वधेहि पुत्रं मोदमातरं प्रियाः मानस्तदोरुद्रैष स्वाहा